އައްސަލާމް ޢަލައިކުމް. ކިހިނެއް ހުރިހާ ކުދިން؟ އާންޓީ އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. މިއަދުވެސް އާންޓީ މިއުޅެނީ މިކުދިންނަށް ދިވެހި ފިލާވަޅު ގެނެސްދޭން. މިއަދުގެ ފިލާވަޅަކީ އޭބޭފިލި. ކުދިން ހިނގާ ދެން އާންޓީއާ އެއްކޮށް ކިޔަވަން ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލަން. ހުރިހާ ކުދިން ވެސް އާންޓީއާ އެއްކޮށް ދުޢާ ކިޔާލާތި. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކުދިން ހިނގާ ދެން އޭބޭފިލި ޖެހޭ އަކުރުތައް އާންޓީއާ އެއްކޮށް ކިޔާލަމާ. އޭބޭފިލި ލިޔާނީ އަކުރުގެ ކޮންތާކު؟ މާޝާﷲ، ވަރަށް މޮޅު. އޭބޭފިލި އިންނާނީ އަކުރުގެ މަތީގަ އެބެފިލި ދެފިލި. ހޭ، ށޭ، ނޭ، ރޭ، ބޭ، ޅޭ، ކޭ، އޭ، ވޭ، މޭ، ފޭ، ދޭ، ތޭ، ލޭ، ގޭ، ޏޭ، ސޭ، ޑޭ، ޒޭ، ޓޭ، ޔޭ، ޕޭ، ޖޭ، ޗޭ، ހޭ، ށޭ، ނޭ. ކުދިން ވާހަކަ އަޑުއަހަން ބޭނުންތަ؟ އާ، ދެން އޮތީ ވަރަށް ރީތި ވާހަކައެއް. މި ވާހަކައިގެ ނަމަކީ ނޭހާގެ ބާޒާރު ކުރުން. ކުދިން ވަރަށް ރަނގަޅަށް ވާހަކަ އަޑުއަހައްޗޭ. ނޭހާ ބާޒާރަށް ދިޔަ. ނޭހާ ބާޒާރަށް ގޮސް ފުރަތަމަ ނެގީ ކޯޗެއް؟ ފޭރު. ނޭހާ ފުރަތަމަ ނެގީ ކޯޗެއް؟ ފޭރު. ފޭރުގެ އަގަކީ 13 ރުފިޔާ، ސޭޓު ބުންޏޭ. އަދި ކޭކުވެސް ގަނެލި. ކޯޗެއް ދެން ގަތީ؟ މާޝާﷲ، ވަރަށް މޮޅު. ކޭކު. ނޭހާ ބާޒާރުން ގެޔަށް ދިޔައީ ކޯޗެއްގަ؟ ރޭލުގަ. މިހާ ހިސާބުން ވާހަކަ މި ނިމުނީ. ކުދިންނަށް ވާހަކަ ވަރަށް ރީތިވި ކަމަށް އާންޓީ އުއްމީދު ކުރަން. ދެން އޮތީ ކުޑަކުޑަ ގޭމެއް. މީގަ ހަދަންޖެހޭ ގޮތަކީ، މި ފޭރުގަހުގަ ހުރި ފޭރުތަކުން އޭބޭފިލި ހުރި ހުރިހާ ފޭރުތައް ބިނދެލާނީ. ހިނގާ ދެން ގޭމު ކުޅެލަން ދޯ ހުރިހާ ކުދިން. ހުރިހާ ކުދިން ވެސް އާންޓީއާ އެއްކޮށް ބަސްތައް ކިޔާލައްޗޭ. ގެރި. އެބައިންތަ އޭބޭފިއްޔެއް؟ ނޫން. 13. އޭބޭފިއްޔެއް އެބައިންތަ؟ އާ، ވަރަށް މޮޅު. އެބައިން އޭބޭފިއްޔެއް. އެހެންވީމަ މި ފޭރު ބިނދެލަން ޖެހޭނެ. ފޭރު. އޭބޭފިލި އެބައިން. މި ފޭރުވެސް ބިނދެލަން ޖެހޭނެ. ތެލި. އެބައިންތަ އޭބޭފިއްޔެއް؟ ނޫން. މި ފޭރު ބިންނާކަށް ނުޖެހޭނެ. ކޭކު. އެބައިންތަ އޭބޭފިއްޔެއް؟ އާ، އެބައިން. މި ފޭރު ބިންނަން ވާނެ. ރޭލު. އޭބޭފިއްޔެއް އެބައިންތަ؟ ވަރަށް މޮޅު. އެހެންވީމަ މި ފޭރުވެސް ބިނދެލަން ޖެހޭނެ. ސޭޓު. އެބައިންތަ އޭބޭފިއްޔެއް؟ އާ، މި ފޭރުވެސް ބިނދެލަން ޖެހޭނެ. މެހި. އެބައިންތަ އޭބޭފިއްޔެއް؟ ނޫން. މި ފޭރު ބިންނާކަށް ނުޖެހޭނެ. މި ފޭރު ގަހުގަ ބައިންދާނީ. މިހާރު މިހިރީ ގަހުގަ ހުރި ހުރިހާ އޭބޭފިލި ހުރި ފޭރުތައް ބިނދެލާފަ. މިހާރު ކުދިންނަށް މި ފެންނަނީ ގަހުން ބިން އޭބޭފިލި ޖެހޭ ބަސްތައް ހުރި ފޭރުތައް. ހިނގާ މި ފޭރުތަކުގަ ހުރި ބަސްތައް ކުދިން ކިޔާލަމާ. އާންޓީއާ އެއްކޮށް ހުރިހާ ކުދިން ވެސް މި ބަސްތައް ކިޔާލައްޗޭ. ފޭރު، ރޭލު، ކޭކު، 13، ސޭޓު. ކޮން ފިއްޔެއް މި ބަސްތަކުގަ މި ފުރަތަމަ މި ޖެހެނީ؟ މާޝާﷲ، ވަރަށް މޮޅު. އޭބޭފިލި. އަދި އެއްފަހަރު ކިޔާލަން ހިނގާ. ފޭރު، ރޭލު، ކޭކު، 13، ސޭޓު. މީ މިއަދު ކުދިންނާ ހަވާލުކުރެވޭ މަސައްކަތް. އެންމެ ފުރަތަމަ މަސައްކަތަކީ ކުދިން ފޮތުގަ ހާއިން ފެށިގެން ޗަވިޔަނިޔާ ހަމަޔަށް ލިޔުމަށްފަހު، އަކުރުތަކުގެ މަތީގަ އޭބޭފިލި ޖަހައިގެން ކިޔާނީ. އެއަށްފަހު ފޮތުގަ ކުރަހާނީ ފަސް ފޭރު. ކުރެހުމަށްފަހު ފޭރުގެ ތެރޭގަ ކުދިން އޭބޭފިލި ޖެހޭ ފަސް ބަސް ލިޔެލާނީ. ދެން އޮތް މަސައްކަތަކީ އަކުރުތަކުގަ ފިލި ޖެހުމަށްފަހު ތަސްވީރާ ގުޅުވާނީ. މިހާ ހިސާބުން މިއަދުގެ ފިލާވަޅު ނިންމާލާފަ އަންޓީ ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ހުރިހާ ކުދިން ވެސް ގޭގަ ތިބޭތި، އަދި އަތްދޮންނަން ހަނދާން ކުރާތި. ވައްސަލާމް ޢަލައިކުމް.